บวชเข้ามาใหม่ ก็ให้อ่านเอาอริยวินัย ก็คือสิแจกกันไปแล้วล่ะ อริยวินัย แล้วก็วิสุทธิมรรค วิสุทธิมรรคเป็นหนทางแห่งความบริสุทธิ์ เอิ้นว่าวิสุทธิมรรค ส่วนอริยวินัยก็คือเครื่องปกครองเจ้าของเอง เพราะว่าเฮาบ่ทันได้รู้ว่าอันใดควร อันใดบ่ควร ก็เลยว่ามันหลายข้อ ถ้าสิเว้าโดยอันนี้ปริยาย โดยปรมัตถ์มันเป็นแสน แต่นี่ย่นย่อลงมาเหลือ 227 แต่ว่าใน 227 มันก็มี 1.1 1.2 1.5 1.10 ไปเรื่อยๆ มันเลยเป็น 2,000 กว่าข้อ พันเท่าใดลืมอีกละ บัดนี้ย่นลงมาอีกเหลือ 227 ย่นลงมาอีก 150 150 โดยต้นแรก อนุบัญญัติเป็น 227 ก็ไหลขึ้นไปอีก เป็น 2,000 กว่าข้อ เพราะว่าเฮาบ่รู้ เฮาก็เลยต้องอาศัยตัวนั้นเป็นผู้เดินตาม หมายถึงเดินตามพระศาสดา พระวินัยนี่แหละคือพระศาสดา จักบ่ล่ะ นั่นแหละ อันใดที่นั่นก็ เฮาก็บอกคอยประคองกันเอาเด้อ บ่มีผู้ใดรู้มาแต่เกิดดอก มีอันใดที่เป็นฝึกหัดซึ่งกันและกันได้ก็ฝึกหัดให้กัน บอกกัน ให้ฮักกัน คนเฮาหนีบ่พ้นตัวนี้ รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้าเรารักตัวเองจริงๆ แล้วเราก็เนี่ย เราจะไม่ทำร้ายใครเลย เราจะไม่อิจฉาใครเลย เราจะไม่กลั่นแกล้งใครเลย เฮาจะมีแต่ความเมตตาเหมือนตนเอง เมตตารักตนเองอย่างไร ก็รักคนอื่นเช่นนั้น ต้องการความช่วยเหลือยังไง เราก็ช่วยเหลือคนอื่นเช่นนั้น มุทิตา ยินดีกับการกระทำดีของผู้อื่นตามความถูกต้อง ตามความจริงพร้อม ของทั้งจริงทั้งถูกพร้อม ตามธรรมตามวินัยพร้อม สุดท้ายก็มีจิตเป็นกลางนะ คืออุเบกขา ทุกคนทรงพรหมวิหารสี่เอาไว้ การทรงพรหมวิหารสี่ก็มีอยู่สองลักษณะ ลักษณะคือช่วยเหลือโลกทั่วไปโดยเมตตา กรุณา มุทิตา และอุเบกขา อย่างว่านั่นแหละ เฮาก็ทรงโดยนอก เฮาบ่ทันได้ถึงทรงโดยใน อันหนึ่งทรงฌานก็อย่างหนึ่ง เว้าผิด เอาใหม่ ทรงพรหมวิหารสี่ไว้ โดยรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เข้าใจบ่ล่ะ กรุณาซ่อยเหลือเบิดทุกคน บ่ได้แยกแยะ มุทิตา ยินดีกับการกระทำดีกับทุกๆ คน และอุเบกขา สร้างสาธารณประโยชน์โดยบ่เลือก ที่รักมักที่ชังบ่เลือก นี่คือพรหมวิหารสี่โดยทั่ว โดยสากลโลกก็ว่า แล้วก็การทรงฌานก็คือการเพ่งอยู่ในตัวเอง เบิ่งในตัวเอง ทรงหรือมีจุดยืนจุดอยู่ หรือวิหารธรรมของตนเอง อยู่ในลมหายใจ อยู่ในความรู้สึกแห่งตัวเอง อยู่ในสติปัฏฐานสี่นะ ถ้าสิพูดถึงคนบวชเข้ามาใหม่ ก็บ่แม่นว่าสิรู้เบิดทุกอย่างในข้อวัตรปฏิบัติ พระอรหันต์ตะกี้ก็บ่ทันได้ฮู้ว่าอันใดควรบ่ควรเด้ จนว่ามีการกระทำ อันนี้ควร อันนี้ไม่ควร แล้วก็สิเป็นโทษต่อผู้อื่นโดยเขาบ่รู้ เขาก็ประมาท เขาก็ดูถูกกล่าวตู่ใส่ร้าย แต่ว่าผลบาปก็คือตกเป็นของผู้ดูถูกกล่าวตู่ใส่ร้ายนะ ตะกี้เขาเจ้ายังสันข้าว ยามใดก็ได้ว่าแต่หิว ไปขอโลด เข้าใจบ่ล่ะ นั่นแหละ เมื่อเหตุมันบ่เกิด เพิ่นก็บัญญัติบ่ได้ เมื่อเหตุเกิดแล้วเพิ่นจึงบัญญัติให้ เพื่อความ บุคคลที่ยังไม่มีศรัทธาให้เกิดศรัทธา บุคคลที่มีศรัทธาอยู่แล้วให้กล้า ให้ยิ่งๆ ขึ้นไป จั่งซั้นแหละ นี่เว้าโดยหลักการ หลักการนี่ก็จริงแหละ เพิ่นจึงค่อยๆ บัญญัติไป หลายๆ อย่างในสมัยโบราณตะกี้ เพิ่นสิซอกแซกเอาเบิดคักคือหยังเด้ ก็คือการบวชโดย คือต้องเป็นคนที่ครบอาการ 32 คนพิการเพิ่นบ่ให้บวช แม้ ข้อมือขาดเพียงแค่ข้อเดียว เข้าใจบ่นี่ ปากแหว่ง เพดานโหว่ หูกิ่น นิ้วตีนขาด หรือเป็นโรคเรื้อน โรคหยังล่ะ มัทธุระ มือเป็นคือจั่งง่าไม้นี่ก็มี หลายๆ อย่าง ถ้าบ่สมบูรณ์จริงๆ เพิ่นบ่ได้ให้บวชเด้อ นะ แม้กระทั่งว่าคนสองเพศ มันก็มีอยู่เด้เนาะ คนมีสองเพศในตัวเดียวกันก็มี กะเทยจั่งซี้เพิ่นก็บ่ให้บวชเด้ นั่นแหละ ขาโหลย ขาฮ้าง เพิ่นก็บ่ให้บวช แขนขาด ขาขาด สิไปว่าหยังกับจมูกแหว่ง เพดานโหว่ เพิ่นก็ยังบ่ให้นะ นี่ก็คือวินัย แม่นคืนบวชเข้ามาก็บ่มีมรรคผลอิหยังกับคนผู้นั้นดอก นี่เว้าโดยพระวินัย บัดนี้คนที่บ่ศึกษาพระวินัยอาจสิมีความขัดง้าง ขัดแย้ง เอ้า คือเห็นกะเทยบวชอยู่ซั่น คืออันนั้น ก็มันบ่บรรลุในชาตินี้ แต่ว่าฝึกตนเองเอาไว้ได้ ถ้าฝึกตนเองเอาไว้ได้แล้ว หลังจากสิ้นใจไป ไปขึ้นสวรรค์หรือพรหมโลก บรรลุได้อยู่ แต่ว่าเราต้องฝืนกระทำในตอนที่มีชีวิตอยู่นี้ บ่แม่นว่าบ่ได้ ได้อยู่ หังบ่แม่นได้ตอนมีชีวิต เพราะมันมีข้างขึ้นข้างแรม คนพวกนี้ เข้าใจบ่ล่ะ มันมีข้างขึ้นข้างแรมเด้ นี่ ความบ่รู้จริงหลายคนก็เว้าด่าเข้ามาเลย ทั้งๆ ที่เจ้าของก็บ่รู้จักหยัง ด่าก็ด่าโลดว่า เฮาบ่ง้อบ่งึดอยู่แล้วล่ะ ด่าเต็มที่ ด่าจนเลือดหัวออกโลดเนาะ แต่สามารถทำความดีได้ สะสมไว้ ถ้าเต็มหญิงเมื่อไหร่ เต็มชายเมื่อไหร่ จึงสามารถที่บรรลุได้ ก็อาศัยของเก่าในสมัยที่เป็นมนุษย์อยู่ เข้าใจบ่ล่ะ ทำดีได้คือเก่า ทรงฌานเจริญฌานได้เหมือนกัน แต่ว่าเวลาอกุศลกรรมมันให้ผล มันจะ บางคนก็เป็นข้างขึ้น ข้างขึ้น หมายถึงว่า ขึ้น 1 ค่ำ 2 ค่ำ 15 ค่ำ สิมีอารมณ์หวั่นไหว เมื่อจิตใจกลายเป็นหญิง ก็จะแต่งตัวเป็นผู้หญิง วิดวิดวาดวาด ข้างแรมเป็นผู้ชายเต็มโต เข้าใจบ่ล่ะ บางพวกบ่เกี่ยวกับข้างขึ้นข้างแรม แต่ว่าเป็นได้ตลอด หังบ่รุนแรง เป็นอ่อนๆ เป็นเคิ่งหนึ่ง 50 50 จักบ่ล่ะ อยู่ เฮาก็เคยเห็นอยู่ มีลูกสี่คนห้าคนหมดเลยล่ะ แต่ว่าเวลาข้างขึ้นมานี่ก็เป็น ขึ้น 15 ค่ำน่ะนะ ขึ้น 1 ค่ำ 2 ค่ำ เริ่มขึ้น เริ่มแฮงขึ้น แฮงขึ้น ก็เป็นผู้หญิง แต่งตัวเป็นผู้หญิง ออกลำ ออกหานอนนำผู้ชาย แต่เมื่อสิ้นแรม 1 ค่ำปุ๊บ เป็นชายเต็มที่เลย แบกขวานฟันไม้ปึ้งๆ เลย แปลกประหลาดอยู่เด้ นั่นแหละ จั่งว่ามันบ่บรรลุอิหยัง แต่ว่าสามารถบำเพ็ญเพียรได้ ให้ทาน รักษาศีล ภาวนาก็ได้เหมือนกัน ต้องฝืนเด้ บ่ได้ตอนเป็นมนุษย์ แต่ว่าหลังจาก คือว่าจิตสุดท้ายไปคิดถึงศีลธรรมที่ตัวเองเคยรู้ หรือระลึกถึงทานเอาไว้ได้ หรืออันใดอันหนึ่ง บทสวดบทใดบทหนึ่ง ไปสวรรค์แล้วก็สามารถบรรลุข้างบนได้เด้อ แต่ว่าเรื่องบวชเพิ่นบ่ให้บวช ไปเบิ่งในพระปุคคลบัญญัตินั่นแหละ อยู่ในพระปุคคลบัญญัติ แล้วก็อยู่ในอริยวินัย หรือว่าศีลนิเทศ มีเบิดอยู่ในหั้นนะ มีพูดถึงความจริง ความวินัยของเพิ่น บ่ได้คิดเอาเอง ไผสิว่าจั่งใดก็ว่าโลดล่ะว่า คนพิการจั่งซี้ เพิ่นก็บ่ให้บวช ข้อมือนิ้วก้อยขาด เพิ่นก็บ่ให้บวช แต่บ่มีเล็บออกไปแล้ว เข้าใจบ่ล่ะ เนี่ย เล็บหนึ่งนี่ แม่นบ่ เคิ่งข้อก็ซ่าง แต่ว่าเล็บบ่มี ตีนเท้าแข้งขา บ่ต้องไปกล่าวถึงขาขาดเลยนะ จั่งซั้นแหละ นี่อันหนึ่ง บ่ซั้นเพิ่นสิมีการสอบถามว่า เห็นบ่ เจ้าเป็นนาคปลอมมาบ่ บ่ อามะภันเต นัตถิภันเต นั่นน่ะ จักก็ล่ะ แหละ ไปศึกษาเอาอย่างหนึ่ง ต่อมา สมมุติว่าบวชเข้ามาโดนเข้า นานเข้า นานเข้า เกิดอุบัติเหตุ ขาขาด ไม่เป็นไร มรรคผลนิพพานยังเต็มเหมือนเดิม เพราะบวชเข้ามาแล้วจึงเป็น ตาบอด บวชเข้ามาแล้วจึงเป็น เข้าใจบ่ล่ะ บอดข้างหนึ่งหรือสองข้างก็ซ่าง ทุพพลภาพ เป็นอัมพฤกษ์อัมพาต หรือเป็นโรค โรคหยังก็ซ่าง นี่แหละที่พระพุทธเจ้าเพิ่นให้กำลังใจในอัน ว่าผู้ใดต้องการอุปัฏฐาก พระศาสดา ขอให้จงอุปัฏฐากภิกษุไข้ภิกษุป่วยเถิด เข้าใจว่าละบาด หลายคนเข้าใจว่า บวชเข้ามาแล้วถ้าพิการให้สึก บ่แม่นเด้ พิการบ่ให้บวช แต่ว่าบวชมาแล้วพิการ ถ้าผู้ใดต้องการอุปัฏฐากพระพุทธเจ้าก็ให้ดูแลภิกษุไข้ภิกษุป่วย ทุพพลภาพนะ แล้วแม้กระทั่งว่าภิกษุเป็นบ้าเมื่อภายหลัง เขาก็บ่ได้ให้สึกเด้ จักว่าล่ะ หมู่คณะสงฆ์ในกันน่ะ ต้องคอยดูแลประคองเอา ก็จิตเจตนาแรกของเขาเจ้านี่ ศรัทธาเต็มที่ บวชหวังมรรคผลนิพพาน เข้าใจว่าล่ะ บ่แม่นว่าป่วยแล้วให้ไล่เขาเจ้าสึก พิการไล่เขาเจ้าสึก บ่แม่น บ่ถูก จักบ่ล่ะ จะไปฝืนพระวินัยเพิ่น ตัวเองเป็นบาป นั่นแหละ พ่อแม่บางคนก็บ่เข้าใจเด้ ลูกบวชเข้ามาโดยศรัทธาหวังมรรคผลนิพพาน แต่ว่ามาบังคับลูกสึก เข้าใจบ่ คนที่เป็นบาปคือพ่อแม่ บ่แม่นว่าสิได้บุญตลอดเด้อ สิบอกให้ นั่นแหละ ไผก็ซ่างที่ไปบังคับสึกจังซี่ นั่นเพิ่นบ่ได้แม่นลูกพวกเจ้าแล้วเด้ บาดนี้ จักบ่ล่ะ จังว่าอิหยังล่ะ บวชเข้ามาโดยธรรมวินัยแล้ว เรียกว่า อริยยะชาติยาชาโต ข้าพเจ้าได้เกิดใหม่แล้ว ซึ่งพระธรรมวินัยของพระอริยะเจ้า อริยยะชาติยาชาโตนี่ อันนี้ได้บวชใหม่ ได้เกิดใหม่แล้ว ตัดขาดออกจากครอบครัว ตัดขาดออกจากทรัพย์สมบัติ ออกลูกเมียหยังก็ว่าไป ตัดขาดออกแล้ว ผู้ใดสิไปบังคับสึกนั่นคือเต็มที่ พวกเจ้าสิถูกบังคับ ผลกรรมนั้นสิถูกบังคับ เฮ็ดอิหยังก็ไปตกอยู่ใต้อำนาจของผู้อื่นเบิด สิไปว่าหยังกับพวกจับพระสึก จับพระเมาเหล้าอิหยังก็แล้วแต่ พอดีนั่นแหละ กับมีนายตำรวจเพิ่นมาถาม ก็จักมาเพียงเป็นเหตุให้เฮาได้เว้า ให้เฮาได้ตอบ สมมติว่าภิกษุเมาเหล้านะ อาละวาดในบ้าน อันนั้นเป็นโลกวัชชะ คือมันเลยพระวินัยไปแล้ว โลกสามารถ บุคคลส่วนมาก บุคคลทั้งหลายนั่น ติเตือน จับกุม ผูกมัด หรือกักขังเอาไว้ได้ แต่ว่าจะไปจับสึกเลยไม่ได้ จะต้องรอพระผู้ใหญ่ ในสถานที่ที่เขาเจ้าดูแลปกครองอยู่นั่นเด้อ พวกตำรวจฟังไว้ พวกตำรวจฟังไว้ บางทีพระเมาเหล้าจังซั่นสิ ไปจับบังคับเขาเจ้าสึกเลย บ่ได้ แต่ว่าเฮาสามารถกักขังเอาไว้ได้ เพราะว่ามันคดีทางโลก อาละวาดแม่นบ่ อาละวาด ทุบทำลาย หรือโวยวาย ด่าทอ หรือก่อกวนให้เกิดเสียการจราจร และหลายๆ อย่างในเหตุให้เกิดความชุลมุนวุ่นวายในหมู่ชุมชนนั้นๆ สามารถเอาไปขังไว้ ฝากขังไว้ได้ แล้วให้พวกเจ้าไปติดต่อพระเถระผู้ใหญ่ในเขตนั้นๆ ตำบลนั้น อำเภอนั้น เขตนั้นละ หรือว่าเขตนั้นๆ ถ้าจะไปจับสึกเอาเองเลยบ่ได้เด้อ ต้องรอให้ทางคณะสงฆ์ผู้ใหญ่ตัดสินซะก่อน จึงจะกระทำได้ นี่อันนั้น นี่ก็เรื่องหนึ่ง บางคนไปจับสึกเอาเอง เข้าใจบ่ล่ะ สึกนำพระพุทธรูปมา บังคับเขาเจ้าใส่เสื้อผ้าเลย ใส่เสื้อผ้าเลย บ่ถูกต้อง นี่เมาเหล้าโวยวายอาละวาด หรือขับรถไปชน บ่ชนกับไผก็ซ่าง บ่มีคู่กรณีก็ตาม ไปชนที่เป็นสมบัติทางราชการ สมบัติต่างๆ จังซี่ โดยทางโลกสามารถติเตือนได้ โลกวัชชะ แปลว่าติเตือนได้ บอกได้ เพราะว่านั้นเป็นคดีโลกอยู่แล้ว เฮา พวกตำรวจสามารถ คือจับเอาไว้ก่อนได้ แต่ว่าจะเพิ่งตัดสินหยัง จับโดยคดีโลก เข้าใจบ่ล่ะ ทำลายของราชการเสียหาย เข้าใจบ่นี่ จับไว้ก่อน แล้วให้ติดต่ออุปัชฌาย์หรือผู้ปกครองสงฆ์ บางที่ก็บ่แม่นว่าอุปัชฌาย์นี่ สิอยู่นี่ เข้าใจบ่ สมมุติว่าไปซนอยู่อำนาจ แต่ว่าคนเพิ่นขับรถมาจากหนองคาย บ่แม่นว่าสิไปเอาอยู่หนองคาย มันไกล เอาอยู่ในอำนาจก็ได้ เทียบเอาเด้อ ไปซนอยู่อุบล บัดนี้ถ้ารออุปัชฌาย์และฝ่ายพระฝ่ายปกครองของเขตปกครองนั้นๆ บางทีก็ว่ามาจากหนองคาย แต่ว่าไปซนอยู่อุบล จั่งซี้ ถ้ารอให้อุปัชฌาย์อยู่หนองคาย รอพระปกครองอยู่หนองคายมานี่ก็บ่เลิกบ่ได้ เอาพระปกครองที่อยู่ในเขตนั้นๆ ที่ไปทำเสียหายนั่นแหละ สามารถที่จะตัดสินได้ว่าให้สิเฮ็ดแบบใด อันนั้นก็ขึ้นอยู่กับคณะสงฆ์ ส่วนตำรวจผู้จับไปนั่นน่ะ กักขังเอาไว้ได้ โดยคดีโลกไว้ได้อยู่ แต่ว่าสิไปตัดสินว่าให้สึกหรือให้อิหยังอิหยังก็อย่าพึ่ง รอคณะสงฆ์ซะก่อน นั่น พวกขับรถ แม้กระทั่งว่าขับรถชนคนตาย ขับรถกับที่มีคู่กรณี ขับรถชนกัน จักว่าล่ะ ก็ต้องจับไว้ก่อน นี่โลกวัชชะได้ เข้าใจบ่นี่ นั่นแหละ โลกวัชชะได้ เรียกว่าโลกนี่สามารถตักเตือนตำหนิอย่างรุนแรงได้ แต่ว่าจะตัดสินให้ไปสึกเลยบ่ทันได้ ส่วนคนตายหรือส่วนคนบ่ตายบาดเจ็บก็ตาม ให้จับเอาไว้ก่อนนะ ขังคุกไว้ก่อนก็ได้ แล้วรอฝ่ายปกครองทางสงฆ์มาตัดสินให้ ปกครองทางสงฆ์ตัดสินว่าใดก็เอาตามนั้น จั่งเป็นคดีของโลกต่อไป เข้าใจบ่ล่ะ สิไปจับสึกเอาเองเลยบ่ได้ พระเมายาบ้า ขายยาบ้า ขายอาวุธ เล่นการพนัน เล่นไพ่ เล่นไฮโล หมู่ตำรวจสามารถจับไปขังเอาไว้ได้ แล้วรอคณะสงฆ์เถระเป็นผู้มาตัดสินให้ ถ้าเถระว่าจั่งใดก็เอาตามเถระ เพิ่นว่าสึกซะ ก็ฟังไปสึก เข้าใจบ่ล่ะ ขายยาบ้า เมายาบ้า ขายอาวุธ เล่นการพนัน ไฮโล ไพ่ ไปจั่งซี้ แม้กระทั่งซื้อหวยพู้นแหล้ว ลองเบิ่งแหม จริงเด้อันนี้ แม้กระทั่งซื้อหวยเด้อ สามารถจับไปขังไว้ก่อนได้ แล้วรอหมู่พระเถระ คณะปกครองสงฆ์ในนั้นๆ มาตัดสินให้ จื่อไว้เด้อ พวกตำรวจ มันมีอยู่แล้ว มันเจออยู่แล้ว บ่ตรงไหนก็ตรงหนึ่งล่ะ แต่อันสิฟังกูบ่รู้แล้ว เนาะ เอาไปฟังซ้ำเอา แต่ว่าสิไปเฮ็ดโดยต้องรอคณะสงฆ์เป็นผู้ตัดสินก่อน เฮาจั่งเฮ็ดดำเนิน สมมุติว่าขับรถชนคนตายเด้อ คณะสงฆ์ว่าบ่มีเจตนา บ่ได้สึกดอก แต่ว่าเจ้าต้อง ที่นี่ก็ว่า ทางโลกต้องให้รับผิดชอบชีวิตและทรัพย์สินของเขา เข้าใจบ่ สงฆ์ผู้เพิ่นมีความบริสุทธิ์ใจอยู่แล้วว่า ผมบ่ได้เจตนา แต่ส่วนมากเนี่ยจับเอาเลย สึกเลย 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 ยังเมาเหล้าก็เอาสึกนะ นั่นแหละ นี่คือบอกตามพระวินัยเด้ บอกตามวินัยเด้อ บ่ได้บอกตามตัวเองคิด แล้วเฮาบ่ไปไสอยู่แล้ว เฮาบ่สนไผอยู่แล้ว เพราะเฮารักษาเฮาเอง นั่นแหละ จึงว่าฟังเอา เมาเหล้าตามถนนหนทางก็เห็น ก็สามารถจับใส่ห้องขังไว้เลยได้ ก็จั่งรอพระผู้ใหญ่ รอคณะปกครอง ถ้าคณะปกครองตัดสินแนวใดก็เอาตามนั้น เรื่องของกฎหมายก็ต้องตามกฎหมายนำ เข้าใจบ่ล่ะ บัดนี้ ถ้าว่าไปลักของเขามันก็เป็นปาราชิกโลดแล้วเนาะ ไปลักของ แต่บาทเดียวขึ้นไปมันก็จบแล้วเด้ล่ะ นั่นแหละ แต่ว่าไปลักของเขานี่ สามารถจับสึกได้เลย โดยบ่ต้องกล่าวคำใดก็ได้ นี่คือเว้าโดยทั่วไปที่เห็นๆ อยู่ เข้าใจบ่ล่ะ โดยทั่วไปที่เห็นๆ อยู่เด้อ ฟังเอาไว้ หมู่ตำรวจทั้งหลายก็ดี เพราะว่าตามถนนหนทางเฮาก็เห็นๆ อยู่ นี่เกี่ยวกับโลกวัชชะ โลกติเตือนได้ แต่ว่าสิไปปรับอาบัติบ่ได้ แต่ว่าติเตือน ติเตือนแบบคดีโลกก็โลด ผู้สิปรับนั่นคือหมู่คณะสงฆ์เถระทั้งหลาย ฝ่ายปกครองทั้งหลายเด้อ นั่นล่ะ ถ้ามันปฏิบัติจริงๆ มันบ่เฮ็ดจั่งซั้นเด้ล่ะ ไผก็ดี เนาะ ถ้าสิปฏิบัติจริงๆ บ่เฮ็ดจั่งซั้น บ่ขับรถ บ่ซื้อหวย บ่เล่นไฮโล บ่เล่นไพ่ บ่กินยาบ้า บ่กินเหล้า แม่นบ่ล่ะ เขาเจ้าย้านอยู่แล้วแนวหมู่นี้ แต่นอกนั้นก็ตามคดีโลกก็เอาไปซะก่อน แต่ว่าส่วนการตัดสินใจนั่นคือให้พระเถระเด้อ อย่างว่า ถ้าว่าตามบัญญัติมานี่ว่า อุปัชฌาย์หรือพระเถระผู้ปกครองแม่นบ่ล่ะ บัดนี้อุปัชฌาย์พุ้น ขับรถมาจากเชียงใหม่เชียงรายพุ้น ไปชนกันซะ แต่ไปรออุปัชฌาย์อยู่พุ้นกันนาน ก็เลยว่าคณะสงฆ์ผู้ปกครองอยู่แถว ณ สถานที่เหตุเกิดนั้นๆ ตำบลอำเภอนั้นๆ สามารถดำเนินได้เลยนะ ก็แล้วแต่ต้องฟังคณะสงฆ์ บางทีเขาเจ้ากะบ่มีผู้ขับให้ แต่ว่าบ่ได้เมา บ่ได้หยังดอก ก็มีอยู่ นั่นแหละ โลกคติเตือนได้อยู่ ขับรถก็ดี แต่ว่าสิผิดหรือบ่ผิดนะครับ ความจริงก็คือบ่ผิดดอก แต่ว่ามันเป็นที่ทำให้ผู้ไม่มีศรัทธา ก็คือไม่เกิดศรัทธาขึ้นเลยเด้ ผู้ที่มีศรัทธาอยู่แล้ว ก็เลยบ่จักศรัทธาเนาะ นั่นละ นี่เว้าให้ไปพิจารณาเอาเอง แล้วแต่ ส่วนเฮานี่พยายามอยู่แล้ว บ่ให้มันไปจั่งซั้น บ่ให้มันเป็นจั่งซั้น เฮาเบิ่งเจ้าของอยู่แล้วนะ นี่พูดถึงว่า คือบางคนก็วิตกกังวล สมมุติว่าเอาพ่อมาบวช ถ้าพ่อเป็นบ้าเด้ให้สึกบ่ บ่ ตอนบวชบ่ได้บ้า เข้าใจบ่ล่ะ ถ้าพิการเด้ สมมุติได้ไปตึก ย่างไปสะดุดตอไม้ แขนหักขาหักได้ตัดถิ่มจั่งซี้ ก็บ่ได้ให้สึก จักว่าล่ะ หรือเกิดอุบัติเหตุอย่างใดอย่างหนึ่งจั่งซี้ก็บ่ ว่าตอนบวชเฮาครบอาการ 32 ทุกอย่าง เข้าใจบ่ นะ นั่นแหละจั่งว่า หลายคนว่า โอ้ย ให้สึกซ้ำหยัง สึกไปรักษาตัว บ่ต้อง ถ้าเขาเจ้าบ่อยากสึกก็หยุด อย่าบังคับเด็ดขาด เรื่องนี้เป็นเรื่องละเอียด เรื่องนี้เป็นเรื่องเกี่ยวกับอนาคตของเจ้าของเลยเด้ อันผู้ไปตัดสินน่ะ เข้าใจบ่ล่ะ อนาคตบ่แม่นอนาคตชาตินี้เด้ เลยเถิดไปจนฮอดวัฏสงสารอันยาวนานพุ้นเด้ จั่งซั้น พวกไปบังคับผัวสึก เข้าใจบ่ล่ะพวกนี้ ฉิบหายเบิดล่ะพวกมัน ลองเบิ่งหน้า ผีตายซากบังคับผัวสึก ผัวบ่อยากสึกจั่งซี้ ลองเบิ่งหน้า มึงสิเป็นหนักกว่าเขาอีก ย่อมอ้างเหตุผลต่างๆ มาดึงกัน แม่นบ่ อย่าเฮ็ดเด็ดขาดแนวนั้น หม่องสิพ้นทุกข์มีหม่องเดียวหนึ่งเด้ นิพพาน ถ้ากระทำการสิ่งใดที่ขวางทางแห่งพระนิพพานแล้วนั้น ยากนักหนา จริงพระบ่มีความผิด พระผู้ทรงฌาน ศีลธรรมทรงฌาน หรือยิ่งโสดาสกิทาอรหันต์ขึ้นไป ไปไล่เพิ่น ไปเผากุฏิ ไปกล่าวตู่ใส่ร้าย หรือหาเรื่องเฮ็ดให้เกิดสงฆ์แตกแยก บ่ต้องห่วง จักว่าล่ะ หนักแน่ มึงสิเชื่อบ่เชื่อก็ซ่าง มึงต้องเป็นไปแบบนั้น หมาเกิดมาจากไส ก็คนก็คักหลายนั่นตะกี้ แม่นบ่ล่ะ ไก่เกิดมาจากไส ปวกเกิดมาจากไส ไส้เดือนมาจากไส กุ้งหอยปูปลาสารพัดสัตว์นับประมาณบ่ได้ แต่ละชนิดชนิดนี่ จากไส คนนั่นแหละ แต่ว่าก่อนที่มาเป็นสิ่งที่มันเบาลงมาแน่นั่น คารุกรรมอันหนัก จักว่าอันหนัก นรก อาจจะเป็นอสงไขยก็ได้อยู่ในนรก เท่านั้นกัป เท่านี้กัป หมื่นกัป แสนกัป แม่นบ่ล่ะ อุ้ย บ่ธรรมดาเด้ นรกแสนกัปจั่งซี้แหม แล้วเป็นเปรตอยู่เท่านี้กัป 1,000 กัปจั่งซี้แหม มันบ่ได้น้อยเด้ เวียนว่ายตายเกิดในสัตว์เดรัจฉาน 500 กัปจั่งซี้แหม เกิดแปลงปักเหยื่องย่าง เกิดคน เกิดถัง โรคอิหยังต่างสารพัด อันที่สังคมรังเกียจ คนบ่ต้อง อย่างละ 500 500 จั่งซี้ เด้ จั่งซี้ อยากว่า พวกไล่ หรือแซงไป หมาไปหา หมองหมา ไล่เขาจะเองสั่ง นั่นแหละ กินบ่ได้ ยังไง ทุบ เอาหนามขวาง แล้วหาเรื่อง สมคบคิดกับตัวเอง แล้วไป นี่บ่ต้องนะ ก็แล้ว เห็นคนง่อย หรืออิหยังก็ตาม ตามถนนหนทาง บ่มีทางสู้ เห็นเขานั่น แต่สงสารจิต แต่นั่นเป็นที่มันเกิดเขาเอง แล้วว่าเฮ็ดไว้อะไร ต้องบอกไปก่อน จันทุสะก่อน เว้าใกล้นี่ ไกลว่า เป็นเรื่องไกล เพราะว่าเรื่องเป็นอจิน เป็นเรื่อง เฮาสิฟันธงเลยทีเดียว กำหนดกฎเกณฑ์ลงบ่ได้ เพิ่นจึงว่าเป็นอจินไตย เรื่องของกรรม การให้ผลของกรรมทั้งหลายนี่ เฮาเห็นเขาตีเขาฆ่ากัน โอ้ย เอาเด็กน้อยไปถิ่ม ฟาด หรือทำความทรมาน สาด เอาจุ่มลงน้ำร้อนจนตายจังซี้ นี่เป็นเรื่องของกรรมในวัฏฏะ นั่นแหละ หลายอย่างอยู่ คือพระนางมัลลิกา พระนางมัลลิกานี่เป็นมัลลิกาของพันธุรเสนาบดีเด้ พระเจ้าปเสนฆ่าผัวเพิ่นกับลูกเพิ่นทั้งเบิด ตายเบิดแหละ 32 คน ทั้งบริวารอีกบักเบิดเลย แต่เมื่อสำนึกได้แล้ว เขาไปขอโทษพระนางมัลลิกา พระนางมัลลิกาบอกว่า โทษนี้ไม่มีแก่ท่าน เพราะโทษนั้นเป็นโทษแห่งวัฏฏะสงสาร ที่ข้าพเจ้าตลอดทั้งสามีได้ร่วมกระทำมา แม้ชาตินี้ก็สามารถที่จะให้เหตุผลได้ว่า ตอนที่พันธุรเสนาบดีว่ามัลลิกานี่ พระนางมัลลิกานี่ บ่อาจสามารถมีลูกให้ได้ ก็เลยว่าให้เจ้ากลับคืนไปอยู่ในตระกูลเก่าเจ้าซะ ไล่คืนเมือไปอยู่นำพ่อนำแม่ แต่ว่าด้วยเพิ่นก็มีศรัทธาในพระพุทธเจ้าอยู่แล้ว ก็เลยเข้าไปกราบลาพระพุทธเจ้า มากราบลาพระพุทธเจ้าว่า มัลลิกา เธอบ่ต้องกลับไปดอก จงอยู่ที่นั่นแหละ อยู่ต่อมาอีกบ่นานก็แพ้ท้อง เห็นบ่ล่ะ แพ้ท้อง แต่ว่าความแพ้ท้องของเพิ่นมันแปลกประหลาดกว่าหมู่ อยากไปอาบน้ำอยู่เมืองอันหยังละ ลิจฉวีบ่หรือหยังละ พุ้นละ ลิจฉวีหยังพุ้นละ ซึ่งน้ำนั้นเป็นน้ำที่กษัตริย์หวงห้าม มีตาข่าย มีอิหยังห้อมล้อมไว้อย่างดี เป็นเฉพาะของกษัตริย์ และเฉพาะ ต้องเป็นงานเฉพาะพิธีเท่านั้นถึงไป แต่ว่านางนี่แพ้ท้อง อยากอาบน้ำในสระนั้นนะ แต่ว่าผู้ผัวนี่ดีใจว่าเมียท้อง สิได้ลูกแล้วนะ แต่ความแพ้ท้องก็ไปอยากอาบน้ำอยู่เมืองลิจฉวีอยู่พุ้นล่ะ แม่นบ่รู้ล่ะ จื่อบ่ได้ อาจจะแม่นอยู่นั่นล่ะ แม่นนั่นแหละ นั่นแหละ ก็เลยว่า ถ้าเธอปรารถนาสิ่งใด เราทำให้เธอได้ พาเมียขึ้นหลังม้าเลย จักบ่ล่ะ เอาธนูไปพร้อม ดาบไปพร้อม ไปฮอดก็ ถ้าเสียงม้าดังแบบนี้ แล่นแบบนี้ มีความเร็วดังวือวือมาแบบนี้ หมู่เพิ่นที่เคยไปเรียนนำกัน แต่ว่านั่นก็เป็นกษัตริย์อีกคือกันนั่นแหละ แต่ว่าถูกกลั่นแกล้งตาบอด ก็เลยให้เป็นครูสอนการต่อสู้ คนตาบอดสอนการต่อสู้ หูก็ดีอยู่ อีกผู้หนึ่งคือพระเจ้าปเสนทิโกศล พันธุรเสนาบดี แล้วก็ นี่ก็ลืมชื่ออีกแล้วล่ะ มีสามคนนี่เสี่ยวกัน เขาเจ้าเข้าใจกันดี ถืกกลั่นแกล้งตอนประลองเพื่อสิให้เลือกคนขึ้นครองราชย์ครองเมือง พันธุระนี่ก็ถืกกลั่นแกล้ง เขาเอาเหล็กไปสอดใส่ในกระบอกไม้ไผ่ 500 ลำ ฟันทีเดียวขาด โดยบ่มีเสียงก็ได้ แต่ว่านี่มีขาดเหมือนกัน แต่ว่าดังกริ๊ก เลยบ่พอใจ ว่าในพระญาติของเราไม่มีใครรักเราสักคน เพิ่นน้อยใจตรงที่ว่า ในพระญาติของเราไม่มีใครรักเราสักคน ถ้ามีคนรักเราเพียงแค่คนเดียว เตือนเรามั่งว่า มีเหล็กสอดเข้าไปอยู่ในนั้นน่ะนะ เราจะฟันให้ไม่มีเสียงก็ยังได้นะ ที่จริงฟันบ่มีเสียง แต่ว่าฟันโดยไม้ เขาจะว่าไม้ ดังปิ๊ก นั่นแหละ แต่ว่ามันถืกเหล็กมันเลยดังปิ๊ก ถ้าเป็นฟันโดยเหล็กก็ชนสิฟันอีกแบบหนึ่งนะ หมู่กันอีกผู้หนึ่งบอกว่า ถ้าเสียงลักษณะนี้ดัง เสียงดุจดังว่าฟ้าคำราม เฮิม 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 เฮิมมา พวกเธอทั้งหลายจงหลีกทาง อย่าขัดขวางเด็ดขาด เพราะนั่นคือพันธุระเสนาบดี พวกเฮาสิมีแต่ตายกับตายเท่านั้น ก็เลยห้ามแม่นบ่ แต่เพิ่นไปก็แม่นอีหลี ไปฮอดก็ฟันจวกยากอยู่ ตายเบิดแล้วพวกกันเฝ้าน้ำมัน เพิ่นก็แหวกซึ่งตาข่ายออก เพิ่นก็ให้เมียเพิ่นอาบอยู่เล่นสุขสบายซะก่อน มัลลิกา เธอพอใจหรือยังนะ จนกว่าสิพอใจหมดเลย พอใจแล้วเจ้าข้า นะ จงกลับมา กลับมาก็บ่แม่นธรรมดา เอารถม้าเขาพร้อมเด้ เอารถม้าเขา ทีแรกขี่ม้าไปตัวหนึ่ง บัดนี้เอาม้ามาอีกตัวหนึ่งมาเทียมรถม้าอีก นั่นแหละ แล้วก็เดินไป ส่วนพวกกษัตริย์ทั้งหลาย 500 ขนาดหมู่เพิ่นเนี่ยที่ว่าตาบอด เตือนแล้วว่าพวกเธออย่าตามไป เพราะการตามไปพวกเธอเท่ากับตามไปตายเท่านั้น ครับ ภาษาคนผู้เดียวเป็นหยังเขาสิฆ่าบ่ได้ นั่นมันประมาทไป ถ้าอย่างนั้นพวกเธอทั้งหลาย ถ้าเห็นรอยรถม้าที่มันมีหลุม ที่มันมีรอยลึกเข้า พวกเธอทั้งหลายจงหยุดแล้วรีบกลับมาเสีย เพิ่นก็บ่ฟังความดอก นั่นแหละ กษัตริย์ทั้ง 500 ว่าเก่งๆ นั่นน่ะ นำตามไป เพิ่นก็ขี่รถม้า 500 คันนี่ล่ะ นำเพิ่น นำพันธุละนี่กับเมีย ส่วนพันธุละนั่นควบม้าอยู่ทางนั้น ก็เลยบอกมัลลิกา ถ้าเธอเห็นพวกเขาทั้งหลายนั้นน่ะ เรียงกันใน 500 คนเป็นคนเดียว เธอจงบอกแก่เรานะ ไปถึงระยะหนึ่ง ทางมัลลิกาก็สะกิดล่ะ บอกว่า ท่านพี่ ท่านพี่ ตอนนี้คนหลายๆ 500 เป็นผู้เดียวเดี๋ยวนี้ซั่น อ่ะ เธอจงมาจับบังเหียนเอาไว้ จับบังเหียนม้า โกงธนูขึ้นที่ โกงธนูขึ้น รถม้า ล้อรถม้ามันเอียดลงไปเด้ มันขนาดนั้นเด้ พอเร่งไปเท่านั้นแหละ พวกนั้นตายบ่ฮู้เมื่อเด้นั่น เสียงดุจดังว่าฟ้าแลบฟ้าร้องมาเลย เปี้ยงไป ฟึด ซอดเบิดทุกคนตรงหัวใจเดียวกันพร้อม แหละ แล้วเพิ่นก็ย้อน เพิ่นก็ถ่าเด้ พอแต่ยิงปัดธนู เสียงดังดุจดังว่าฟ้าผ่าล่ะ แล้วก็รอเบิ่ง พวกนั้นบ่ได้ฮู้เมื่อเด้ว่าเจ้าของได้ตาย ยังมาเว้าว่านั่น เฮาล้อมไว้แล้ว ให้ยอมจำนนซะ ให้มอบหัวมาว่าซั่น เราไม่พูดกับคนตาย เพิ่นว่า พวกนั้นเราไม่เชื่อว่าซั่น ให้คนสุดท้ายแกะเสื้อเกราะเบิ่ง คนที่ 500 นั่น แกะออก มันจึงปึงอยู่ที่อยู่หัวใจ พอแต่เห็นว่าเจ้าของถูกยิง จั่งล้มตายลง นั่นแหละ เพิ่นก็นึกถึงเรื่องไกด์นำ หมายถึงว่าพระเจ้าปเสนถูกเขาปั่นหูเป็นร้อยเทื่อพันเทื่อ ก็เลยเชื่อ ก็เลยฆ่าหมู่ หมู่ก็คือพันธุระเสนาบดีกับพระนางมัลลิกานี่แหละ ได้ลูกแฝดถึง 32 คนพุ้นเด้ แต่ว่าล่ะ ลูกแฝด ลูกชายแฝด ออกทีละสอง ละสอง ละสอง จั่งซี้นะ บ่ได้ออกทีเดียว 32 ดอก มันบ่มีหม่องอยู่ดอกปานนั้น ในตำราคำว่าออกทีละ 32 ซั่น โอ้ย มันบ่อยู่ได้ปานนั้น ก็ให้เขาออกทีละสอง ทีละสามเอานี่ล่ะเว้ย หลายโพดอันนั้นเนาะ ในตำราเขียนว่าซั่น ในความจริงคือออกทีละสองนะ จั่งซั่น ทีนี้นั่นแหละจั่งว่า โทษ พูดถึงเกี่ยวกับเรื่องโทษว่า ที่เฮาเห็นคนพิการถูกรังแกทำร้าย ซ่อยเหลือตัวเองบ่ได้ ที่เฮาเห็นเด็กน้อย หรือคนแก่เฒ่าชราต่างๆ ถูกรังแกทำร้าย เฮาเห็นแล้วเฮาก็เกิดความสลดสังเวชใจ เมตตาสงสาร นี่เป็นเรื่องของเฮา ที่เฮาเห็นทุกข์เห็นโทษของวัฏฏะ เห็นทุกข์เห็นโทษของการเกิด น้อมเข้ามาใส่เจ้าของ บ่แม่นเห็นแล้วสูนสิไปฆ่าบักนั้นเด้ เข้าใจบ่ล่ะ เฮาต้องน้อมเข้ามาว่า โอ้ย เหลือโตนนี่เนาะ สารพัดภัยในการเกิด คือสิ่งนี้เนาะ เข้าใจบ่ล่ะ นั่นแหละ ส่วนที่เฮาเห็นเขาฆ่ากัน รังแกทำร้ายซึ่งกันและกัน นั่นเป็นโทษที่เขาก่อกรรมทำเข็ญกันมาแต่วัฏฏะสงสาร เหมือนกับนางมัลลิกาอภัยให้พระเจ้าปเสนทิโกศลนั่นแหละ แม้นกับพระพุทธเจ้า เพิ่นก็ไปลาก่อนเด้ มื้อผัวเพิ่นถูกฆ่าตายตลอดทั้งลูก เข้าใจบ่ล่ะ เพิ่นก็กำลังถวายอาหารต่างๆ พระสารีบุตร พระโมคคัลลา ตลอดทั้งภิกษุที่มารับในเฮือนเพิ่นเองนั่นแหละ นางทาสคนใช้ผู้หนึ่งเฮ็ดภาชนะตกแตกปั๊วบาดหนึ่ง แต่ว่าก่อนหน้านั้นมีสารลับมาเหน็บใส่ เพิ่นอ่านเบิ่งแล้ว แต่สามีของท่านตลอดทั้งบุตรได้ถูกฆ่าตายแล้ว เพิ่นก็พับๆๆ เก็บใส่กระเป๋าเสื้อไว้ เหน็บใส่พกสิ้นไว้ เพราะว่าท่านมีกระเป๋า เหน็บใส่พกไว้ แล้วเพิ่นก็ถวายอาหารต่างๆ เฮ็ดเป็นคือบ่มีเรื่องหยังเกิดขึ้น นี่ พอแต่ไปฮอดพระสารีบุตร นางทาสเฮ็ดถ้วย ตะกี้สิถ้วยกระเบื้องมันตกแตก มันตกแตก ก็เลยบอกนางมัลลิกา สิ่งของสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกเป็นธรรมดา เธออย่าเสียใจไปเลย ก็เลยว่า ท่านเจ้าข้า สามีและลูกของข้าพเจ้าได้ถูกพระเจ้าปเสนฆ่าตัดหัวไปแล้วทั้งหมด ข้าพเจ้ายังไม่เสียใจเลย ภาษาอะไรกับแค่ภาชนะดินเผา นั่นแหละ เธอบ่มีความโกรธ เธอบ่อาฆาตบ่ บ่ เพราะโทษนั้นเป็นโทษแห่งวัฏสงสาร ข้าพเจ้าตลอดทั้งลูกชายทั้งเบิดนี่ก็บ่รู้ละ ว่าได้ทำร้ายฆ่าผู้ใดมาแล้ว แม้ในอดีตชาติก่อน แม้ชาตินี้ บุตรชายของข้าพเจ้า ในตอนขณะที่ข้าพเจ้าเองนะ แพ้ท้อง ได้ไปอาบน้ำอยู่ในสระนั้น สระที่เมืองนั้น ลิจฉวีหยังนั้นนะ หวงห้าม ท่านพี่ก็หมายถึงพระเจ้าพันธุระ เป็นกษัตริย์เด้ พันธุระก็ดี ก็ได้สังหารคนอยู่นั้นเป็นจำนวนมาก นั่นก็เป็นกรรมอันหนึ่ง เพราะว่าข้าพเจ้านี่ยินดียอมรับ น้อมรับ แต่ว่าในขณะที่ถูกไล่ล่า เขาก็ได้สังหารกษัตริย์ทั้งหลายเหล่านั้นถึง 500 นับประสาอะไรกับชีวิต กับสามีของข้าพเจ้าตลอดทั้งลูกแค่ 32 คนเอง นั่นแหละ ตอนไปอันล่าพระพุทธเจ้าคือกัน พุทธเจ้าก็ให้โอวาทเด้ นั่นแหละ เธอจงมองเห็นโทษในวัฏสงสาร เพิ่นก็เว้าคือกัน หม่อมฉันรู้ดีเจ้าข้า จักบ่ล่ะ แต่ก็บ่เว้ากันหลายดอก คนปัญญาเว้ากันเนาะ นี่พูดถึงให้พวกเฮาฟังเด้อ หลายๆ อย่างที่ บ่ว่าจะเป็นฝ่ายการปกครอง พวกตำรวจ พวกผู้ใหญ่บ้าน หรือพวกอิหยังก็แล้วแต่ สิพูดถึงเว้าถึงเรื่องอัน พระเมาเหล้า ที่จริงบ่แม่นพระ เข้าใจบ่ล่ะ ภิกษุ ภิกษุทั้งหลาย เมาเหล้า เมายาบ้า ขายยาบ้า ขายอาวุธ เล่นการพนัน ซื้อหวยก็เอิ้นว่าการพนันนะ ถ้าสิไปจับ ไปฝากขังไว้ก็ฝากขังได้ แต่ว่าอย่าเพิ่งตัดสินอย่างอื่น ให้รอหมู่คณะสงฆ์พระเถระผู้ปกครองในเขตนั้นๆ ตัดสินเสียก่อน พวกท่านทั้งหลายจึงสามารถทำตามกฎหมายได้ แต่ว่าผลตัดสินแนวใดก็ให้ยอมรับตรงนั้นซะก่อน แต่ว่าส่วนเรื่องความเสียหายทางด้านกฎหมาย ก็จับปรับกันไปตามกฎหมายนั่นแหละ สมมติว่าเมายาบ้า ไปเผาบ้านเขา จักว่าล่ะ นั่นคือเสียสติแล้วตอนนั้น ถ้าทางคณะสงฆ์บอกว่าสึกซะ ก็แล้วจั่งไปเอาดำเนินคดีตามนั้น แต่ทางคณะสงฆ์คือมันฟื้นมีสติมาดีแล้ว ผมบ่รู้ตัวเลยว่าผมเฮ็ดหยัง แต่ผมก็ต้องรับผิดชอบ สิให้สึกก็ยอมรับ สิบ่ให้สึกก็ยอมรับ แต่เพิ่นว่าบ่ต้องสึก แต่ว่าให้หาเงินมาไถ่ของเขาเจ้า ก็ต้องยอมรับตามนั้น เข้าใจบ่ล่ะ โอ้ย มันหลายอย่าง แนวมื้อนี้เฮาบ่ค่อยเว้าปานใด เดี๋ยวมีแนวเถียงเนาะ ก็มาอ่านเอาเบิ่งในไปหยัง เป็นแสนพุ้นเด้ สิบอกให้ อันเรื่องนี้โดยปริยายมันนั่นน่ะ เป็นแสนเด้อ แต่สิเฮาเว้าเอาจริงๆ แล้วนั่นน่ะ บ่เป็นตาเฮ็ดหยังเลยเด้ กูเข้าฌานอย่างเดียวถ้าตาย กูสิบ่เฮ็ดแม่งหยังจักอย่างละ กูจะนิ่งอยู่ในฌานอย่างเดียว สมาบัติ 8 อย่างเดียว ขึ้นลงขึ้นลง เข้าออกเข้าออกอยู่หั่นแหล้ว บ่เฮ็ดแม่งหยังแล้วหลายปานนั้นเนาะ แต่นี่ก็ลดหย่อนผ่อนผันมาให้หลายเด้ กับหมู่พวกมาบวชนำนี่ ถ้ามันผิดใดมันสิรับเอาดอก เฮ็ดไปซะก่อน เมื่อเข้าถึงตรงนั้นเองแล้ว เจ้าของสิเข้าใจเองดอก ก็สิปล่อยสิละสิวางในตนเองได้ดอก ตอนนี้ คือเรื่องใส่เสื้อมื้อนี้แล้ว บ่ได้ให้ใส่เด้ ความจริง ก็ซ่างมัน มันหนาวสู สูบ่ทันคือกูอะ หนาวก็ชุดนี้ ร้อนก็ชุดนี้ แม่นบ่ตาสิน ถ้าป่วยหนักๆ อย่างหนึ่งอันนั้น บ่หนักๆ ก็บ่ได้ใส่ดอก เฮาอยากให้มันตาย เฮาบ่ได้อยากอยู่ ขี้คร้านกินข้าวเว้ย รู้จักบ่ล่ะ ขนาดนี้ผู้หากินยังคร้านอยู่ มันพวกหากินเองอะนะ มันบ่เบื่อบ่เนาะ แม่นบ่ บ่ได้ว่าแต่คนหาเด้ ผีก็หาให้กินได้เด้ เนาะ แต่ว่าตัดสินอยากกินบ่เจ้า ถืกผีหลอกน้อยหลอกอีกแล้วมื้อนี้ อยาก แมงงอดตอดปากมันเห็นบ่ มันไปหาหลอกคนดีหลาย ผีหลอกน้อย มันจับขาบ่นาบอก บัดนี้ให้จับขาเด้อวะ แล้วผีหลอกน้อย เรียนนะโมล่ะผีหลอกน้อย หาหลอกตาสิน รู้จักตาสินย้านผี แต่พูดถึงว่าพวกรักษากฎหมายนะ ให้ฟังเอาแล้วบอกต่อกันเอาตัว ผู้ใดฟัง พอให้นัยยะไว้แล้ว ให้แนวคิดไว้แล้วว่าเฮ็ดแบบนี้แบบนี้บ่ล่ะ อย่าว่าแต่เขาเจ้าบุกรุกป่าไม้หลายเนาะ บ่ได้มี ป่าไม้ตะกี้บ่ได้มีเจ้าของ จักว่าล่ะ นั่นแหละ เขาเจ้าก็ทำตามระเบียบมันทุกอย่างแหละ ถ้าเว้าเรื่องป่าไม้แล้วก็ดี พวกนี้พวกนักทำลาย พวกนี้นักทำลายพุทธศาสนาอยู่แล้ว เขาเฮ็ดตามกฎระเบียบเพิ่นนั่นแหละ เพียงแต่ว่าพวกนั้นเอาคำว่ากฎหมายมาบังคับเอา อันนี้บ่ถูกต้อง อันใดที่มันยั่ว อันใดที่มันลดหย่อนผ่อนทางกฎหมายบ่ได้ เฮาว่าฮู้จักวินัย คือเฮาเห็นป่าไม้จับหม่องหั้นจับหม่องนี้แหละ กูอยากไปตีนทางปากมันคือหยัง กูสูนโลด แต่เว้าเรื่องหมู่นี้มา เนาะ พวกอันป่าไม้ กรมป่าไม้ อธิบดีกรมป่าไม้ ตลอดทั้งลูกน้องมันทั้งเบิด ถ้ามันหวงแหนและรักษาต้นไม้จริงๆ มันบ่สัมปทาน มันบ่ขายต้นไม้แม้ตักต้นเดียวดอก แต่นี่มันไม่ใช่ มันเลยเป็นช่องโหว่ให้พนักงานป่าไม้ธรรมดามาหาจับพระ ว่าค้าไม้มั่ง ว่าทำลายป่าไม้มั่ง คนที่ทำลายป่าไม้จริงๆ คือผู้รักษาป่าไม้โดยใช้ชื่อ จริงๆ มันเอาไว้ขาย พวกสันดานหมานี่เนาะ แต่ว่าเรื่องพวกนี้กูสูนขึ้นมาโลด ขายเป็นร้อยๆ ซุง พันๆ ซุง ล้านๆ ซุงเนาะ รถแล่นบั่ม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 เข้าไป พระไปเฮ็ดก๊อกแก๊ก แม่นบ่ ถ้าป่าแท้ๆ เขาเจ้ารักต้นไม้ หวงแหนต้นไม้เด้ เพราะเขาเจ้าฮู้ว่าต้นไม้นี่คือลมหายใจของโลกเด้อ สัตว์ต้นไม้นี่สามารถฟอกสิ่งที่เป็นธรรมชาติ ไฟไหม้ป่า มันสามารถสร้างออกซิเจนขึ้นมาใหม่ได้ แม่นบ่ แต่ว่าถ้าเป็นสิ่งที่เป็นโรงงานสารเคมีต่างๆ ต้นไม้ตายเลยเด้ แม่นบ่ล่ะ ไฟไหม้ป่าหรือนี่มันก็ยังสามารถที่สิสร้างขึ้นมาใหม่ได้ ฟอกได้ เอาอยู่ แต่ว่าถ้าเป็นสารเคมี เป็นควันของโรงงาน เป็นน้ำเสียของโรงงาน ตายฮอดต้นไม้ ตายเบิด ฮอดแบคทีเรีย อันนั้น กิมิชาติต่างๆ ที่ฝังอยู่ในหมู่นั้น ตายเบิด แม่นบ่ พุ้น แหวกฮอดอากาศ ชั้นบรรยากาศของโลกพุ้น ทะลุปรุโปร่งเบิดหลังคาโลกกูเนาะ หยังเอกโซสเฟียร์ หยังโพรโทสเฟียร์ หยังละ และอีหลีนั่นแหล้วเนาะ บัดนี้ซ้ำอัน เขาเผาถ่าน เขาจูดขยะ หาจับเขา เตะปากมันนั่นได้ก็เลย ไทบ้านหลายๆ คนเด้อ ซอยกันแหน่เด้อ ซังคนพวกนี้วะ รวมตัวกันถ่ายรูปมันไว้ เขาไปรุมเผาถิ่มโลด กรมป่าไม้มัน นั่นแหละ เอามาแล้วสูนขึ้นอีกแล้ว ถ้ามันบ่มาบำเพ็ญกุศลประโยชน์อยู่ในหม่องของเฮา ยิงแม่งเลยเด้อ ไผก็เลย กูนี่เป็นผู้รับเองดอก ยิงโลด ซังวะ เว้ามาล่ะ เขาขนดินก็ไปหาจับเอาเงินเขา ดินก็ดินโฉนด ไม้ก็ไม้ซากธรรมดานี่หนึ่ง ไม้หยังก็ซ่างแม่งดอก ว่ามันก็ขายหลายกว่าไม้เฮาดอก แม่นบ่ ไม้ยูง ไม้ยาง มันขายเบิด ไม้มะค่า มะเขือ ไม้สิมีราคา เขาแตกหมานี่ บาดซ้ำพวกเฮาสิมาอันเฮ็ดวัดเฮ็ดวานี่ ผิดกฎหมาย ร่วมกันกับที่ดินพร้อม ว่าทำให้หน้าดินเสีย โอ้ย สูไปขุดภูเขาลงบักเลิกๆ นั่น หน้าดินแม่งบ่เสียเนาะ แล้วจั่งบอกกันไว้ พวกเฮา ถ้าเราไม่พึ่งตนเองแล้ว เราจะให้ ใครมาปกป้องเรา เราต้องปกป้องตนเองเท่าตาย เข้าใจบ่ เฮาความตายแลกเด้ พวกนั้นเป็นช่องว่างมาหาเงินทำท่าคู่งอกแงกๆ ซื่อๆ เด้เนาะ ลามไปได้บาดนี่ ตะกี้สูจับพระ บัดนี้พระสิจับสูบัดนี้ ถ้าเข้ามาโดยบ่ได้มาสร้างกุศลประโยชน์ จัดการเลย พระกะซ่าง พระเฮานี่ ถือไม้ตะพดผู้ละอันตีแม่งโลด บ่ต้องไปย้าน เห็นมาหลายหม่องแล้ว อันพวกรังแกพระนี่ โดยเฉพาะป่าไม้ เขาไปธุดงค์ภูลังกาเนาะ ให้เขาจ้าง 30 บาท 20 บาทไหม โอ้ย หลวงพ่อวังเด้เป็นผู้สร้างไว้บ่หั่น หลวงปู่วังเด้เป็นผู้สร้างไว้ เจดีย์ต่างๆ อิหยังต่างๆ แถวนั้นเนาะ นั่นแหล้ว ต่อจากนั้นมันก็สิฮุบเอาอันของอิหยังอันหลวงปู่จวนแหม บัดนี้เอาไปมาสิได้จ้างขึ้นอีกคือกันเด้ ก็เลยเนาะ หลวงปู่จวนได้สร้างไว้นั่น เห็นบ่ล่ะ แล้ว เว้ย มันจริงใส่กันโลดหน้าไผก็เลยว่ะเนาะ ดีนั่นแหล้ว เริ่มมีเข้าไปแล้วเด้ เฮาบ่ไปไสดอก เฮาฮู้จักอยู่หั่นแหละ เริ่มจากไปเก็บบัตรผู้ละ 10 บาท 20 บาทพุ้นละเด้ บาดนี้ เฮ็ดหยังก็แก๊กๆ จะไปหาจับเขาแล้วเด้ บาดนี้ เกิดมาตายบ่แฮงก็ตาย เพราะว่าสร้างความดีนี่สมควรตาย เฮาก็เลยเนาะ ดีแล้วบ่ได้ย้านเด้ นั่นแหละ นี่เว้าเรื่องพวกตำรวจ เขาก็มีความลำบากใจ ควรสิตัดสินใจแนวใด เกี่ยวกับพวกหมู่ภิกษุสงฆ์ทำผิด เข้าใจบ่ล่ะ เมาเหล้า กินยาบ้า ค้ายาบ้า ค้าอาวุธ ลักษณะนี้ ขับรถชนหม่องหั้นหม่องนี้ แนวก็บอกนัยยะให้แล้ว เข้าใจบ่ล่ะ พากันเฮ็ดเอา บัดนี้เฮาเอาพวกมารังแกพระบัดนี้ เฮาก็ให้นัยยะแล้ว รวมตัวกันตีแม่งโลด เอาเท่าชีวิตแลกกันโลด ตายคือเก่าล่ะ เฮาก็ดี มันมีลูกมีเมียดอก เฮาบ่มีดอก นำแม่งเลย มีแต่เขาเฮ็ดเฮาหลาย มีแต่ผิดกฎหมาย ผิดกฎหมายหลาย ห่วย กฎหมายก็ตายเป็นคือกันเด้คนเนาะ แม่นบ่ แล่นเฮ็ดนำเขาสังเซาะสังเซาะ เฮ็ดแม่มันหยังวะ ศูนย์ดอก เอาตายแลกกันโลด มันมีลูกมีเมียดอก เฮาบ่มี นั่นแหละ ไผเว้าเรื่องนี้มานี่ พวกนี้ผิดหลาย ออกป่าไม้ ไล่พระ อันนั้นอันนี้บ่อยู่ มันบ่ได้รู้จักพระวินัยอิหยังดอก วัดเยอะแยะ ทำไมไม่ไปอยู่ร่วมกัน จั่งซั้นจั่งซี้ เฮือนคนก็หลายกันล่ะ สูคือบ่ไปอยู่นำกันเนาะ จั่งซั้นแล้ว ผู้ปฏิบัติกับผู้บ่ปฏิบัติมันเข้ากันได้บ่ นั่นแหละ มันบ่แยกแยะอิหยังดอก เว้าก็เว้าแม่งโลด เปิดเผยแม่งเลย มึงมาโลดว่ะ เนาะ ฟาดเฮา อันพวกมันเฮ็ดอันไม้คันเถ้าไว้ ก็ยามใดมันจะเอามาดอกหั่นก็เลย เนาะ กูสิกินบ่ไปเอาเด้ เดี๋ยวมาก็เอามาเด้อ แจกผู้ละอันไว้จะตีพวกป่าไม้วะ พระพุทธเจ้าว่าป้องกันตัวได้ เฮาบ่มีเจตนาฆ่าดอก แต่ว่าเฮาป้องกันตัว ซังวะพวกนี้ มันมีอันนั้นกันมาแต่สมัยอยู่พุ้นแล้วล่ะ อยู่ซุหม่องนั่นแหละ นั่นแหละ แต่เขาไปขุดดินซื่อ ไปหาเก็บเอาเงินเขา โอ้ย ลูกเขาอีแตกหมาเอ้ย กูไปพ้อมึงเด้มื้อนั้นเนาะ กูสิตีเอาเองซ้ำนา บ่เกิน 3 เดือนมึงก็ตายเองดอกว่ะ แต่กูบ่ได้เจตนาเด้ กูตีเล่นๆ ซั่นแหล้ว พูดถึงว่า พวกเฮาหมู่พระสงฆ์เหมือนกันนี่ ถ้าเฮาบ่ปกป้องกันเอง ไผสิปกป้องเฮา เพราะคนซุมื้อมันเอาทั้งโลกเป็นใหญ่เนาะ มันเอาโลกเป็นใหญ่ มันบ่ได้เอาธรรมเป็นใหญ่เด้ ความเห็นแก่ตัวของพวกมันเองเด้ มันเอาเงินเขาไป 3,000 4,000 แล้ว มันเอาไปใช้ผู้เดียวมันนั่นแหละ แม่นบ่ล่ะ แล้วก็บ่แม่นเรื่องผิดพร้อมนะ ธรรมดาคำว่าผิดกฎหมายมันต้องทำให้ผู้อื่นเดือดร้อนเสียชีวิตและทรัพย์สิน จึงจะเป็นการผิดกฎหมายได้ มันต้องมีคำว่าผิดคุณธรรมนำตัว ลูกเขาอีสันดานหมา อันผู้มาจับมันก็ดีเนาะ กูพ้อมึง กูซัดมึงแน่ พวกเฮามีกำลังแล้ว ลุมแม่งโลด 1 ต่อ 1 เฮาก็บ่ย้านดอก กูกัดหัวเอาเทื่อหนึ่งก็ได้ว่า กอดคอไว้ กูเฮ็ดจักไว้ กูก็กัดหูเอา คือไมค์ ไทสันจักเทื่อหนึ่งก็เอาดอก เนาะ ตัดสินตายก็ซ่างเด้ ว่าแต่กูได้กัดหู ถ้าปกป้องศาสนา เฮารักษาศาสนา เอาชีวิตเข้าแลกเบิดกับทุกอย่าง อย่างว่าล่ะ ชีวิตเข้าแลกเบิดกับทุกอย่างเลย ตายมันบ่ได้ย้านบ่แฮงแล้ว มันสิย้านหาแม่ง บ่ซ่างสั่น นั่นล่ะ ความตายมันเลยไปบ่แฮงดอก พวกมาทำลายศาสนาก็อย่างหนึ่ง พวกหนักใจกับภิกษุสงฆ์ผู้อยู่ในศาสนาก็อย่างหนึ่ง พากันไปแยกแยะเอาเด้อ พวกที่พ้อดูๆ พวกตำรวจ พวกเมาเหล้า พระเมา หมู่ภิกษุเมาเหล้า เล่นการพนัน ค้ายาบ้า ค้าอาวุธ หยังต่างๆ เอาไปตามกฎหมายคดีโลก แต่ว่ารอพระเถระผู้ใหญ่จัดการซะก่อน ถ้าเพิ่นเว้าแนวใดก็เอาตามนั้น แต่ว่าคดีของโลกก็ต้องเสียตามโลก ขับรถไปชนเสาไฟจังซี้ รถชนเสาไฟก็ต้องชดใช้เขา เป็นธรรมดา แต่สิจับเขาเจ้าสึกเลยบ่ทันได้ แต่ว่าเอาไปขังไว้ก่อนได้อยู่ รอพระผู้ปกครองมาก่อนเด้อ นี่ให้แนวคิดเด้อ แนวคิดนี่ก็จริงเด้อล่ะ ในสมัยพุทธกาลมันก็บ่ทันได้มีรถเนาะ มันก็มีอยู่ ในสมัยพุทธกาลก็เด้ ลักษณะนี้ล่ะ ลักษณะ แม้กระทั่งอิหยังล่ะ โอ้ มันหลายอย่างอยู่เด้ เดี๋ยวคิดบ่ออกว่ะ ว่าสิเว้าให้ฟังก็เลยคิดบ่ออก เหมือนนั่นแหละจึงบอกว่า หมู่ภิกษุสงฆ์ไปทางใดก็ตาม เจ้าจะเข้าไปในกลางบ้าน ในบ้าน หรือสิไปธุดงค์ หรือเดินทางไปเยี่ยมบ้านต่างจังหวัด หรือมีการเดินทางข้ามป่า หม่องหั้นหม่องนี้ จึงบอกให้หมู่ภิกษุสงฆ์เนี่ย ให้บอกกันเองนำ ให้บอกบุคคลอยู่ในวัดนั่นแหละ สิบอกครูอาจารย์เจ้าอาวาส หรือสิบอกเพื่อนภิกษุนำกันที่อยู่กุฏิใกล้ๆ กัน เวลาเฮาสิไปหั้นไปนี่ เพื่อมันมีคดีนั่นคดีนี้เกิดขึ้น เขาฆ่ากันตาย หรือเขาลักของกันมา แล่นมาใกล้ๆ เขาถิ่มไว้ข้างๆ เฮา จังซี้ มันสิมีผู้เป็นพยานให้ ว่านี่หาก็ออกไปแบบนี้แบบนี้ นั่นแหละจึงบอกว่า บ่ทันได้ถึง 5 พรรษา บ่ทันได้พ้นนิสัยนี่ อย่าเพิ่งไป อย่าฝืนเถาะ พวกเจ้าไปจั่งซั้น พวกเจ้าสิได้บ่ นิพพาน นิพพาน ส่ำนั้นพวกเจ้าก็เฮ็ดบ่ได้แหม จนกว่าว่าครูบาอาจารย์ว่า ไปได้ ก็ไปตั๊ว เขาเจ้าก็มีแนวเบิ่ง เขาเจ้าในหั้นแหละ มีแว่นตาเบิ่งอยู่ ใส่แว่นตาเข้า มันก็ขยายขึ้นตั๊วเนาะ แต่สิ จั่งซั้นแหละ พระเจ้ามีแนวเบิ่งในหั้นแหละ นะ แม่นถึง 5 แล้ว เพิ่นว่าบ่ให้ไป ก็อย่าไป แต่ว่าถ้าฝืนไปก็ไป มันนั่งบ่รอดเท่านั้นแหละ มันมีอยู่ดอก อะไรก็แบบ เวลาเฮาเข้าไปในบ้าน กลางบ้าน หรือเที่ยวไปบ้านอื่น จั่งซี้นะ ให้บอกกันไว้ มันก็เกี่ยวกับคดีนำ เกี่ยวกับหลายๆ อย่างที่เขาฆ่ากันตายแล้ว พอดีเพิ่นไปนั่ง เพิ่นย่างทางผ่านไปพอดีนี่ เขาฆ่ากันตาย ผู้หญิงผู้นั้นถูกฆ่าตาย แต่ว่ามันก็คนละเวลากัน แต่ว่าผู้นี้หาก็เดินทางออกจากวัด แต่ว่าก็บอกเพื่อนภิกษุเอาไว้นำกันอยู่ว่า ผมสิเที่ยวไปบ้านนั่น ไปหาผู้นั่น จักหน่อยเด้อ เวลานี้ เวลานี้เขาเจ้าก็นัดไว้ พอดีพวกชาวบ้าน หรือคนตำรวจ หรือว่าตำรวจจั่งซี้ มาหานี่ พอดี นั่นเด้ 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 เขามาจับไว้ บัดนี้เขามาเบิ่งศพแล้ว เอา มันตาย 2-3 ชั่วโมงแล้ว ผู้นี้หาก็ออกจากวัดไปแค่ชั่วโมงเดียวจั่งซี้นะ นี่เป็นตัวอย่างหนึ่ง แล้วก็การลัก พวกโจรปล้น ปล้นมาแล้วหนีบ่หวิด ก็เลยเอาห่อของทรัพย์สมบัตินั้น ไปแอบไว้ใต้ฮ่มไม้ แอบไว้เหง้าไม้เป็นโพรง เป็นโพนเป็นโพรง พระนี่พอดีคันเมื่อยซะ เลยไปนั่งเซาเมื่อยอยู่หั่นนะ พอดีเขาคันพวกเสนามาตย์ทั้งหลายนั่นน่ะ หรือชาวบ้าน ตลอดทั้งชาวบ้านนำมาเห็นก็นั่งเฝ้าอยู่บ้านนี่ เขาก็จับเอาซะ แต่ว่าพอดีกัน พวกเจ้าเมืองในสมัยนั้นก็มีศีลธรรมคุณธรรมเนาะ จับไปหาเจ้าเมืองก่อน เจ้าเมืองก็ว่า เดี๋ยว เดี๋ยวนะ ตอนท่านออกมานั่น ท่านได้บอกผู้นั้นผู้นี้ ได้บอกอยู่ แต่ว่าตอนถูกปล้น พวกโจรทั้งหลายเหล่านี้ปล้นเวลาใด อุ้ย ปล้นแต่กลางคืนพุ้น พระกันองค์นี้หาก็ออกมาหว่าง 9 โมงจั่งซี้นะ เปรียบเทียบให้ฟัง ก็เลยมีพยานให้ ก็เลยรอดไปนะ นั่นแหละ อีกอย่างหนึ่ง เล่าให้ฟัง กับคนที่บวชเข้ามาแล้ว คือตาจุ้ยลาวถามนั่นแหละ คือว่าบวชมาแล้วเป็นบ้าให้สึกบ่ บ่ ตอนบวชบ่ได้บ้า อยากว่าล่ะ บวชเข้ามาแล้วพิการให้สึกบ่ บ่ บ่ได้พิการตอนก่อนบวช คนกังวล ก็ซั่นไผป่วยก็สิสึกเบิดซั่นตั่ว แม่นบ่ล่ะ แต่ว่าก่อนบวชต้องครบ 32 เข้าใจบ่ล่ะ ปากแหว่ง เพดานโหว่ มึงไปไหน ก็บ่ได้ เข้าใจว่า มึงไปทางไหนนั่งเงย ก็บ่ได้ มันทั้งแหมบทั้งโหว่ เข้าใจว่าตัดสิน ไปมึงมุ่นมา อันนั้น จั่งซี้ก็บ่ได้ จักว่าล่ะ แล้วก็สังเกตเบิ่งโลดมัน ถ้าผู้เป็นจั่งซั้นเข้ามา มันมั่วตั่ว มันจักปฏิบัติเด้ จริงๆ เด้ นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจ บัดนี้เฮาไปเห็นโดยทั่วไป จั่งคือบวชได้จั่งซั้น แล้วก็ซ่างเขา แต่ของเฮานั่น คือเฮาเอาตามพระวินัย อันเขาบ่เอาตามก็เรื่องของเขา ก็แล้วแต่ จักว่ามันเป็นโมฆะมาแต่เริ่มต้น ถ้าใครเขาว่าโมฆะบ่นั่น บ่ได้เต็มการรูปแบบในการบวช นั่นแหละ หลายอย่างอยู่เด้ หลายอย่างอยู่ ตั้งแต่กินเหล้าเมายาแห่แหนฆ่างัวฆ่าควาย มันก็ผิดพอแฮงแล้วเด้ ว่ากัน คนมีเงินบวช หรือบ่มีเงินบวช แต่ว่ามักย้อง ถืกเขาย้องบวช บวชอยู่ในบ้าน เริ่มต้นตั้งแห่นาค ผูกแขนนาค สู่ขวัญนาค ผิดเบิด จักบ่ล่ะ แห่นาค สู่ขวัญนาค ผูกขวัญนาค ซื้อเหล้าเมายา มีมหรสพครบงาน โมฆะเบิด นั่นแหละ ไผสิว่าใดก็ซ่าง ว่าโลด ไปอ่านเบิ่งเด้อ ในพระอริยวินัยนั่นแหละ 2,350 ข้อพุ้น นี่เว้าน้อยๆ เด้ ถ้าเว้าหลายเป็นแสน มันบ่เป็นตาเฮ็ดหยังเด้ เดี๋ยวสิมีคนเถียงว่าไม่มีอยู่ที่ไหนอีก เนาะ ว้าย สู้กับเขา สู้ อัน ศึกษาเบิ่งมันเต็มที่นี่เป็นหยังเนาะ นั่นแหละ แต่ว่าบ่ต้อง บ่เฮ็ดหยังดอก กูสิเข้าฌานอย่างเดียว บ่ได้แล้ว ตัดสินบวชบ่ได้เลย เนาะ คิดพุ้นคิดพี้อยู่นี่แล้ว เข้าแม่งฌานอย่างเดียวจนเฒ่าตาย ธรรมดาเด้ เอาจริงๆ เด้ บ่ได้เว้าเล่นเด้อ ไปหาศึกษามึงเอาเองโลด บอกไว้เกี่ยวกับคนที่สิมาบวชหรือคนบวช คนสองเพศนะ มีสองเพศในโตเดียวกัน แต่ว่าสมัยนี้จักมีบ่มี ก็ไผสิไปหาอันแก้ปาหีปาหำให้ไผเบิ่งเนาะ แม่นบ่ซั่น ดิ เงื้องให้กันเบิ่งพุ้นบ่ แม่นบ่ล่ะ แต่จริงเจ้าก็ปาหำให้เขาเบิ่งแม่นบ่หยัง กูมีเพศเดียว ว่าแม่นบ่ซั่น ไผสิไปกล้า มันก็มีในหั่น กะเทยจั่งซี้เขาเพิ่นก็บ่ให้บวช แต่ทำความดีได้สะสมเพียงพอแล้ว หลังจากไปเต็มหญิงเต็มชายแล้ว ก็จั่งบรรลุได้ ไปบรรลุอยู่สวรรค์โลดไปหยัง เนาะ ซั่นตั๊ว พุทธเจ้าเฮาตั้งวินัยขึ้น หรือแม้กระทั่งว่าตั้งเป็นวันพระขึ้น 15 ค่ำหรือแรม 15 ค่ำอย่างนี้ เพิ่นก็พุ้นอาศัยกฎธรรมชาติแรงโน้มถ่วงของโลกไปพร้อมเด้ บ่แม่นธรรมดาเด้ มันแรม 15 ค่ำได้เป็นเดือนดับเดือนมืดนี่แม่นบ่ล่ะ ดวงอาทิตย์ โลก ดวงจันทร์บังกัน ในขณะนั้นดวงอาทิตย์มันใกล้เข้ามาในโลกแล้ว มันก็เกิดความร้อนขึ้น เพิ่นก็เลยให้มีแรม 8 ค่ำหรือแรม 15 ค่ำ แทนที่คนสิมีอารมณ์ร้ายอารมณ์ต่างๆ ให้เข้าวัดฟังธรรมซะก่อน พอทุเลาเบาบางลง ส่วนคำว่าขึ้นบัดนี้ น้ำทะเลมันก็หนุนขึ้น อากาศมันก็เย็นเนาะ ดวงอาทิตย์มันก็ตีโค้งห่างออกไป อารมณ์มันสุนทรีวนิดาได้บาดนี้ แม่นบ่ล่ะ ถ้าไปได้อาบแสงจันทร์หรือจีบกันนะ มันอีเกิ่งขึ้นนี่เนาะ มันจั่งมีอารมณ์เด้ อารมณ์กามเนาะ ตาสิน เพิ่นว่า โอ้ย มันราคะกล้าเกินไป เข้าวัดซะก่อน อยากก็ล่ะ จริงๆ ละเอียดกว่านี้ดอก เว้าไปซื่อๆ แหละ เพิ่นตั้งตามความแยงมุม แต่สิเว้าวิทยาศาสตร์ หาก็เกิดหนึ่ง บ่จักเว้าหามัน สางสั่นเนาะ เพิ่นฮู้จักกว่าอีก อยากกินโค้ก แต่ว่าโค้กบ่เย็นแล้วบ่กิน พวกตำรวจ พวกรักษากฎหมาย ตลอดทั้งพวกผู้ใหญ่บ้าน พชร ชล หยังก็แล้วแต่ ฟังเอาแล้วก็เอาไปปฏิบัติตัวเอง เวลาเห็นหมู่พระสงฆ์เขาเฮ็ดผิด บ่แม่นพระ เป็นนัยยะ ผู้ฟังผู้บ่ฟังก็มี ผู้ฟังแล้ว จั่งสิเป็นหยัง ยินหลวงพ่อนั่นว่าก็ได้เนาะ มันเป็นโทษในวัฏฏะ พวกวินาทีห้าอันหมู่ภิกษุสงฆ์ก็ทำผิด ก็จับไป ตามนั้นแหละ ตามที่แน่นั่นแหละ ถ้าจะรู้จริงๆ เอาอริยวินัยไปอ่านโลด อุ้ย แล้วชาติเนาะ ตั้งแต่ผู้เขาบวชจริงๆ ก็ยังบ่ได้อ่านจบ ดีบ่ดีบ่อ่านซะเลย เฮ็ดไปตามๆ กัน พวกบ่ปฏิบัติเฮ็ดตามกันเลยเด้ ปลุกเสกเรียกยันต์ ซื้อหงซื้อหวยอยู่นี่ ผิดปึ๊ด นั่นแหละ พากันไปเอาเลขหม่องหั่นหม่องนี่ บุญบั้งไฟจั่งซี้ มีมาแหม่อยู่จั่งใดเนาะ หลายอย่างโพดดอก กินเหล้าเมายา แห่เข้าไปในโบสถ์ มื้อนี้ มันเป็นโมฆะแต่ทีแรกแล้ว มันจะเอาหยังมาอัน เป็นภิกษุเต็มภูมิเต็มแบบได้เดี๋ยวนี้ ลงทุนสู่นรกซื่อๆ นั่นแหละ พวกบวชบ่กี่มื้อ แม่นสิพรรษาหนึ่ง 3-4 เดือนมันก็ซ่าง แต่ว่าล่ะ แต่เฮ็ดโดยต้นแรกมันผิดแล้วก็คือผิดเลย บางคนฮอดบ่ได้คำขอบวชเด้ แม่นบ่ซั่น ตาจุ้ยตอนบวชได้บ่ ไคแน่นั่น ตาสินนี่บ่ได้ก็แล้วกัน แม่นบ่ บ่ได้ท่องหยังเด้ เขาว่าแนวใดก็ว่านำเขาเนาะ ฮะ หยังเกาะ เขาว่าหยัง อามะภันเต ฮะ หยังเกาะ อามะ มาเต แล้วก็ไปเลย แล้วเลย เอาเลยเด้นั่น ไอ้ของแท้เด้นี่ อันเว้าอยู่นี่ จั่งซั่นแล้ว สิไปศึกษาหามันหยัง ฮะ มะภันเตอยู่เถอะ นัตถิภันเต หยังเกาะ ทิฏฐิอยู่เลย คนก็หูหนวกพร้อม ก็ลองเบิ่งให้แหน่ อาทิเต บ่ อาทิ พิจาร แล้วไป แล้วไป ก็ไป ใส่ผ้าเลย จั่งซี้แหล้ว นั่นแหละ นั่นแหละ คำขอบวช ขออาคารหนักยังบ่ได้ เนาะ สิไปว่าอีหยัง มันก็เป็นโมฆะบ่แฮงแล้วล่ะ จักว่าล่ะ ว่าแต่ของได้บุญก็ได้บุญ ไอ้ทิพย์ว่าเด้ ทิพย์มาจากคำว่าบัณฑิตเด้ ปัณฑิตาเด้ คนที่ได้เรียนได้ศึกษาข้อวัตรปฏิบัติถือธรรมะ สึกออกไปแล้วเขาเลยเอิ้นบัณฑิต แต่พวกเฮาเอิ้นไอ้ทิพย์ ปัณฑิตา เอิ้นไอ้ทิพย์ จั่งซั่นตั๊ว ไอ้เสี่ยง แต่ทางเหนือเขาเอิ้นหนานมั่ง เอิ้นหนาน จั่งซี้ หลายอย่างอยู่ดอกเด้อ อันนี้เว้าออกทางนอกโลกแหน่จักหน่อยว่า บางทีพวก ของหมู่ภิกษุสงฆ์ทำผิด บ่รู้จักว่าสิจัดการแนวใด ก็พอดีแล้วพวกตำรวจมื้อนี้เขามาถาม เฮาก็เลยตอบให้แหน่ หากว่าตอบหลายปานนี้นะ ตอบเอาเฉพาะเพิ่นเคยเฮ็ด เพราะว่าเพิ่น หัวหน้าเพิ่นสั่งให้พระเมาเหล้า บ่แม่นพระ ภิกษุสงฆ์เมาเหล้า บ่จักสิเฮ็ดแนวใดก็จับเขาไปแล้วไปให้เขาสึก ใส่ผ้าเลย ใส่ผ้าเลย สึกนั่นกับพระพุทธรูป มันก็มีพระพุทธรูปอยู่ในอันโรงพักก็มีอยู่แล้ว ทางอันพวกนั้นก็ว่าสึกก็สึกก็ตัว ก็หาผ้าไม่กันใส่นะ แน่ ผู้นั้นมันก็เมาอยู่แล้ว มันบ่มีสติอยู่แล้ว ต้องจับระงับไว้ ขังคุกไว้ซะก่อน ฝากขังไว้ซะก่อน ให้มันคลายตรงนั้นซะก่อน เดี๋ยวไปเอิ้น ถ้าว่าแถวนั้นมีอุปัชฌาย์ หรือว่าอยู่ในเขตนั้นนั่น อุปัชฌาย์หรือเจ้าอาวาสอยู่แถวนั้นหม่องหั้น ถ้าสมมุติว่าเป็นผู้มาจากทางอื่นทางไกลต่างจังหวัด ก็เอาพระเถระแถวนั้นแหละ พระเถระมาคุยได้ เข้าใจบ่ล่ะ เดี๋ยวปล่อยให้เซาเมาซะก่อน จั่งถามตั๊ว คนเฮามันก็มีผิดพลาดกันได้ บ่ได้ฆ่าคนตายปานนั้นแหม แม่นบ่ล่ะ แต่มีผิดพลาดกันได้ เพราะมันส่างเมาแล้ว โอ้ย ตายแล้ว มันก็สำนึกได้ แม่นบ่ล่ะ เมื่อสำนึกได้แล้ว โอ้ เพิ่นทั้งสิถามกันเองดอก เจ้าสิกินเหล้าจั่งซั้นจั่งซี้ เจ้าอยากสึกบ่ บ่เด้ นี่ โอ้ เพิ่นบ่อยากสึกดอก ขอซะ แม่นบ่ล่ะ โดยพระธรรมว่าจั่งซี้ พระวินัยว่าจั่งซี้ เมาเหล้านี่เป็นแค่อาบัติปาจิตตีย์ดอกเด้อ จั่งซี้นะ เมาเหล้าเมายาบ้าจั่งซี้นะ ถ้าสิปรับในเรื่องของโลกก็ปรับไป แต่ว่าเรื่องจั่งซี้มันมีสติขึ้นมาแล้ว มันสิอย่างหนึ่งดอก นี่บอกให้ฟังว่ามันมีเหตุแบบนี้ เพราะว่าเพิ่นเป็นลูกน้อง อันสารวัตรหรือเจ้านายเพิ่นสั่ง จับมันสึก จับมันสึก เอาไว้หยังแนวนี้หั้นนะ เพิ่นก็เฮ็ดตามนั้น เลยไปหาเสื้อผ้ามาให้เขา ทางนั้นก็ว่าสึกก็สึกกัน ว่าสิได้ไปต่อนะ สึกก็เขาก็ไล่หนีไปกินต่อ ต้องรอให้มีสติขึ้นมาก่อน เพราะของพวกนี้บ่แม่นเหตุแห่งการสึก บ่แม่นลักของ บ่แม่นฆ่าคน บ่แม่นข่มขืนผู้หญิง เข้าใจบ่ล่ะ นั่นแหละ มันบ่แม่นเหตุปาราชิกอันนั้น บ่ได้ข่มขืนไผ บ่ได้ฆ่าคน บ่ได้ลักเงินลักทองหยังกับไผ จั่งซั้นล่ะ อันแนวมัน เขาบ่เข้าใจคือว่านั่นแหละ อีกหลายอันหลายอย่างอยู่ดอกเด้อ แต่มันก็เว้าบ่เบิดเนาะ ก็ดีอยู่ว่าเพิ่นเป็นเหตุให้เฮาอยาก เฮาสิได้เว้า สิได้แจกแจงรายละเอียดให้ฟัง บ่อยากว่าเทศน์ดอก ว่าเว้าเอา มันสำบายเนาะ แต่ว่าเทศน์มันสินะโมตัสสะภะคะวะโตอะระหะโตสัมมานะ บ่เห็นขึ้นจักเทื่อ มีแต่สัตว์เลยเนาะ เนี่ย แต่ว่าเทศน์เนี่ยมันสิบ่รู้เรื่อง เว้าเอาจั่งซี้แล้วมันจั่งรู้เรื่อง เห็นบ่ล่ะ หลายอย่างอยู่ดอกที่พวกเฮาบ่เข้าใจ ในหมู่คณะสงฆ์เฮ็ดผิดอันใดก็ซ่าง เจ้าสิเป็นทนายหรือเจ้าสิเป็นทหารตำรวจใหญ่ๆเพียงใดก็ซ่าง อย่าเพิ่งเฮ็ดอิหยัง ต้องรอหมู่คณะสงฆ์ซะก่อน จะไปจัดการเอง เจ้าสิเป็นทนายสิไปบุกเขาเลยจั่งซี้บ่ได้ เข้าใจบ่ล่ะ ต้องรอให้พระผู้ใหญ่มาตัดสินให้กันซะก่อน จั่งเป็นไปตามประมวลอาญากฎหมายหยังก็ว่าไป แต่ว่าเฮานี่เอาตายเขาแดกเลย กูบ่สนใจ จั่งซั้น เฮาก็มั่นใจเฮาคือกันนั่นแหละเนาะ นั่นแหละ ฟังไว้ หมู่อัน บางทีนำแต่ละหมู่บ้าน หมู่บ้าน ไปเจอแบบนี้ อย่าเพิ่งไปเฮ็ดอิหยังเกินเลยกว่าพระเถระ แต่เถระกับเถระก็มีเนาะ พระครูกับพระขี้ก็มี เน่าเฟะไปนำกันก็มีนะ คือว่านั่นแหละ ของพวกนี้ต้องปฏิบัติเข้ามาจั่งจะถึง จึงจะรู้ได้ ตัวอ่านมาก็ยังอย่างหนึ่งเด้ แต่ก็ยังดีอยู่ พอได้มีความรู้ไปปกครองคณะสงฆ์ อ่านมา พระวินัยเพิ่นว่าจั่งซี้ หนังสือเล่มนี้เล่มนี้เล่มนี้ว่าจั่งซี้ก็ไคอยู่ แต่ถ้านักปฏิบัติไปพร้อม รู้พระวินัยไปพร้อม บ่ต้องห่วงเลย แตกฉานเบิดนั่นแหละ อันนี้เอามันหนีโลด พวกนี้เขาเจ้าฮู้จักไว วสีเขาแข็งแกร่ง ฮู้จักผิด ฮู้จักอิหยังได้เร็ว ถูกก็ฮู้จัก แก้ได้ก็ฮู้จัก แก้บ่ได้ก็ฮู้จัก ติดขัดในตรงใด อาบัตินี่แก้ได้ อาบัตินี่แก้บ่ได้ อันนี้บ่แม่นอาบัติ แต่ว่าเกิดกลายเป็นว่าเป็นของสงฆ์ จั่งซี้เขาเจ้าก็แก้ได้ พระองค์นี้ศีลดีมาเบิดตลอด แต่ว่าถืกเกี่ยวอันเดียวหนึ่ง เป็นรอเป็นเปรตอยู่ในวัดนั่น แม่นบ่ล่ะ อ้าว มันเอาของสงฆ์ ศีลเขาเจ้าบ่ได้ผิด บ่ด่างพร้อย แต่ไปคาตัวเดียวนี่ก็มีนะ เว้ย ภาษาเกี่ยวอันเดียวหนึ่งนะ เอาเกี่ยวมาถวายสงฆ์คืนซะ ผู้ใดเป็นญาติ หาเบิ่งญาติ ญาติก็มี หรือมีไว้จั่งใด มัน 400 ปีมันแล้ว กูตัวเป็นญาติ กูก็เฮ็ดเอาเองซั่นตั๊ว ยากหยังวะเนาะ ในหมู่คณะสงฆ์ทั้งหลาย ผมเป็นญาติเขา ซื้อเกี้ยวมาหนึ่งก็ถวายสงฆ์คืน จบ ก็บาปให้เห็นตอนนั้นหนึ่งเด้ล่ะ มื้อนี้เยอะแยะ ครกมื้อนี้ รู้จักบ่ บริวารกฐิน มันยาก ยาก พวกผีบ้าบริวารกฐิน อย่าเอาแห อย่าเอาของไปใส่เด้ อย่าเอาเบ็ด อย่าเอาปืนไปใส่เด้ โอ้ย สารพัด นี่แหละ บ่จักเอาหยัง บริวารห่ามันบ่แนวนั้น แหก็มี เบ็ดก็มี เห็นบ่ ตัดสินซุมื้อนี้ หวิงก็มี โอ้ แต่ว่ากล้วย แต่ว่าอ้อย อิหยังมันก็ไคอยู่เด้เนาะ บักฮุ่ง บักนั่น มื้อนี้ อันนี้จักแม่นอิหยัง นั่นแหล้ว พวกครก พวกหม้อ พวกซึ่งนึ่งข้าว หยังก็คือ ก็ธรรมดาทั่วไปอยู่ อันแหนี่นะ มันจั่งใดสิไปหมานแหนั่นนะ มันบ่หมานดอก ไปตึกปลาทางใดก็เลย พวกมอง พวกดาง พวกเบ็ดนี่แหม โอ้ย สารพัด พวกปัญญาอ่อนเอ้ย เนาะ มันจะสิไปหากินได้จั่งใด มันมาวัด วัดนี่เพิ่นให้ละ จั่งแล้ว หลายอย่าง มีด เกี่ยว เสียม ยังพอไคมันได้ใช้อยู่อันนั้น มีด เกี่ยว เสียม พวกปืนอย่าเอาไปใส่เด้ ยิงนกก็บ่ได้ มันหลุย เนาะ ตัดสิน จั่งแล้ว หลายอย่างอยู่ดอกที่พวกเฮาบ่เข้าใจ เฮ็ดกันไปตามประเพณี สารพัด เฮ็ดไปทั่วทีปทั่วแดนนั่นแหละ แล้วบริวารกฐิน หั่งบ่เว้าเรื่องผ้ากฐิน เว้าแต่เรื่องเงิน เนาะ เอาเรื่องเงินมาเป็นบารมี แล้วไหม้หัวสูลงในหั่น สูอวดอ้างกันดีไปหยัง เขาสิไปปล้นหัวสูเนาะ เงินเท่านั้น เงินเท่านี้ กฐินนี้ วัดนี้ 1 ล้าน หรือว่าได้ 500,000 เด้ บ่ได้ว่าผ้ากฐินเด้ เนาะ อุ้ย ว่ามันศูนย์ว่ะ เอา สมาทาน